අපි ගයනවා ඔබ සැම වෙනුවෙන් මෙසේ. මගේ අහසෝ දොර හරින්න එපා, නුඹ පස්සමින් ඉඳපන්. මම දීපක් කරේ ලතැවුලින් මෙසේ, නුඹ මුහුදු කරේ තනියෙන්. මගේ අමන්දිසෝ දොර හරින්න එපා, හොඳ පස්සමින් ඉඳපන්. මම දීපන් කරේ ලතැවුලින් මෙසේ, නුඹ මුහුදු කරේ තනියෙන්. සුරු අරන් සුදු මහත්වරු ඒ රුප්පෙ ඉඳන් ඇවිදින්, මුදු බැලුම් හෙලයි ලං වෙන්න බලයි, නුඹ නොදැක්කසේ ඉඳපන්. මගේ අමල්ලිසෝ දොර හරින්න එපා, නුඹ පරසමින් ඉඳපන්. මම දීපන් කරේ ලතැවුලෙන් මෙසේ, නුඹ මුහුදු කරේ තනියෙන්. මගේ අමල්ලිසෝ දොර හරින්න එපා, නුඹ පරසමින් ඉඳපන්. මම දීපන් කරේ ලතැවුලෙන් මෙසේ, නුඹ මුහුදු කරේ තනියෙන්. සමනල මළුවේ රන්වැලි වෙහෙරේ මුදුනට සේම මට දැනෙනා. සොබනිගේ සෙනෙහේ ගෙපලට වඩලා සුබ හෝරාව ලං වෙනවා. යමු රතුනේ පමා වෙනවා. දෙව්රේ දිලෙනා සොඳ මුතු මාල පළඳන්නා. එකනේ ලෙලෙනා රන්මිනි තෝරු දවටන්නා. හඳයෝ සැමදා නුඹ පන්නසේම. මලක් කළු දෙබරු ඇවිත් විස තුඩින් පෙලා රිදවෙනවා නම් ඔබ දන්නවා නම් හිත කඳුළු බිඳක් සිත යටට වෙලා දුක් විඳින තරම් ඒ කඳුළ උනමින් නැතු අගට ඇවිත් යලි ඔබේ පයට පෑගෙනවා නම් ඔබ දන්නවා නම් එක කඳුළු බිඳක් සිත යටට වෙලා දුක් විඳින තරම් ඒ කඳුළ උනත් නැතු අගට ඇවිත් යලි ඔබේ පයට පෑගෙනවා නම්. බොහොමත්ම ස්තුතියි. ජයෙන් ජයම වේවා කියලා බොහොමත් හදවතින් පතන ප්‍රාර්ථනා කරන ගමන්ම ඉතින් අපේ පළමු කොටසේ පළමු අදියර අවසන් කරන්නයි යන්නේ කලාකරුවන් එක්කන් එන්නට. ඒක නිසාම මගේ ආදරණීය යාළුවෝ මිත්‍රයන් නැවතත් බොහොම ආදරයෙන් ඉල්ලනවා. නිතර නිවුස් වල වෙලාම රැඳී සිටින්න සෞඛ්‍ය පිළිපදින්න කියලා බොහොම ආදරයෙන් ඉල්ලීම කළා. මෙන්න රස විඳින අපිව අහගෙන ඉන්න මගේ නරඹන ආදරණීය යාළුවෝ මිත්‍රයෝ වෙනුවෙන් කටුනේරිය කම්ප්ලීට් අපි ගයනවා මෙසේ.